이 네 가지면 신부전 시작입니다. 숨이 짧아지는 순간이 갑자기 찾아오지 않는다는 걸 아시나요? 겨울엔 우리 몸속 깊은 곳에서 심장은 조용히 신호를 띄웁니다. 놓치면 늦고 알아채면 살리는 신부전 초기의 네 가지 변화입니다. 첫째, 밤이 되면 더 심해지는 기침. 눕는 순간 폐에 물이 차며 기침이 깊어집니다. 둘째, 아침 발등, 발목 붓기. 하루 사이에 물이 아래로 몰려 신장이 아니라 심장이 힘들다는 표시입니다. 셋째, 계단 두 칸에서 숨이 차는 변화. 예전엔 괜찮았던 길이 갑자기 확 하며 힘들어지는 것. 심장은 이미 SOS를 보낸 상태입니다. 넷째, 하룻밤 사이 체중이 1kg 이상 느는 경우. 살이 찐 게 아니라 몸속에 물이 차오르는 부종 체중입니다. 이 네 가지가 반복된다면 몸은 이미 심장이 지쳐가고 있다는 조용한 경고를 보내는 것입니다. 하지만 늦지 않았습니다. 신호를 이해하는 순간부터 심장은 다시 천천히 자기 박자를 되찾기 시작합니다. 이 영상이 도움이 되셨다면 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.